เอ้า เป็นการยินดีต้อนรับเข้าสู่บรรยากาศตลาดครับ ก็มื้อนี้ผมก็ได้เดินทางมาที่ตลาดบ้านคุ้มคำ ตำบลแก้งเค็ง อำเภอกุดข้าวปุ้น จังหวัดอุบลราชธานี เอา พาพี่พาน้องย่างเบิ่งภาพบรรยากาศในตลาด พามาเบิ่งของค้าของขาย หมากโม บักหุ่ง บักเขือ บักโม หน่วยใหญ่ๆ งามๆ บักหุ่งเหรอ บักหุ่ง บักเขือ นี่แหละครับ แนวอยู่แนวกิน ก็คุยกันเรื่องดำนา อย่าลบกล้ารับจ้างแล้ววะ อย่าลบกล้ารับจ้างแล้ววะ เอายังไหวอยู่ เอาเหรอ นี่เด้อ ฮ้านข่อยนี่ เดี๋ยวเอาตังค์มาให้ โอ้ย หน่อไม้เรา หน่อไม้งามๆ คัก ผู้ใดมักอัน ท่าน ไปต้มไปแกง ไปนึ่ง ไปหมก หวานพร้อม หน่อไม้ แล้วอะ น่ะ มื้อนี้ถุงละ 50 นั่น ถุง 4 กิโล โอ้ ถุงละ 50 บาท ครับผม โอ้ย 4 กิโล 50 บาท 4 กิโล 50 บาทแล้วอะ 4 กิโล 50 ผู้ใดมักหน่อไม้ แม่น แม่นครับ เป็นหน่อไม้ส้ม แม่น ใส่หน่อไม้ถุงได้ ได้ 4 กิโล 50 บาท แล้วก็ขายถูกเลย ขายถูกๆ ไปเลย แล้วมีสวนมันได้เนาะ เออ แม่น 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 ปลูกเอง มีสวนมัน มีสวน เจ๊ เราก็ขายบ่แพงเลยล่ะ เท่าไหร่ก็เจ๊ เอ้ย มันเรา มันกิโลละ มัน เท่าไหร่เจ๊ มันงามๆ มันก็งามอีหลีเว้ย บักกล้วยก็งาม เอาอยากจัด 20 ครับ 20 จักบาทแล้ววะ อ่อนๆ ทั้งนั้นเลย แกงอ่อน ๆ รับประกันคุณภาพ คันบ่หวานเนี่ย อันนี้ผมหมด เออ แก่บ่มี แก่อยู่ แก่มา เอา คนแก่มาแล้ววะ แกงอ่อน เดี๋ยวคนแก่ใส่รถมา แต่ว่ามันก็บ่แก่คือเจ้าของนี่ บ่แก่คือเจ้าของ เอา มี ทางนี้มีหมาก ฮะ มีหมาก มีพลู เป็นหมาก เป็นพลู ทางนี้เป็นผลไม้ แก้วมังกร ทุเรียน เงาะ ปลาแดก อุ้ย ปลาแดกตอน ปลาแดกตอน ปัญญาหน่อย กันสินทร มาแต่เขื่อนสิรินธร ปลาเขื่อนสิรินธร พัทยาหน่อยแล้ววะ เอา แหล่งท่องเที่ยว ปูปลานาน้ำก็บ่อึดบ่อยาก ส้ม ส้มกะโตแข็งๆ งามๆ นี่แหละครับ คันผู้ใดมัก มักไผมักมัน ผู้ใดมักเห็ดก็หาเห็ด ผู้ใดมักปลาหาปลา เพิ่นว่า เออ เอา นี่ครับ ภาพบรรยากาศตลาด ตลาดนัดบ้านคุ้มคำ ตำบลแก้งเค็ง อำเภอกุดข้าวปุ้น จังหวัดอุบลราชธานี ทุเรียน ทุเรียน ทางนี้เป็นพวกไก่ครับ โอ้ย เบิ่งลาวย่าง ย่างเป็นแถวอยู่ทางใน แบบหลาย แบบหลายๆ เยอะๆ อ้าว ทางนี้หอย หอยตัวใหญ่ๆ หอยตัวใหญ่ๆ ลาวได้ยามาพร้อม จึงคูนมาพร้อม เออ จึงคูนก็มี เออ ลาวว่า หมกจนฟ้อน อ้าว เออ ประเภทหมกก็มีเด้อครับ หมกแนวอยู่แนวกินลาว เอา ข้าวต้ม ข้าวต้มมัด เออ แนวอยู่แนวกิน เป็นพวกพริก แจ่ว อาหาร ส้มผักเสี้ยน หมู เอ้า ผู้ใดมักแนวใดก็หาเอาแนวนั้นครับ โอ้ ทางนี้เป็นพวกไก่เด้อครับ เป็นน่อง เป็นน่อง เป็นคอ เป็นปีก เอ้า มีหลาก มีหลาย แก้วมังกร 3 โล 60 เอ้า ผู้ใดมักครับ ผู้ใดมักแนวใดก็หาแนวนั้น เอ้า ทางนี้ถั่วงอก หอมแดง บักหุ่ง บักพริก บักแตง บักบวบ มีทุกอย่าง เป็นพวกเสื้อ ซิ่น เนื้อ อยู่ทางนี้เห็ดเผาะ เห็ดเผาะ เห็ดเผาะ 70 เก็บมาแล้ววะ เราไปเก็บเองเหรอ บ่ เพิ่นไปเก็บมา ก็เริ่มจะแจมเนาะ เริ่มจะเฒ่าก็มีเนาะ เกิดดนคือว่าหั่นล่ะ มีแจม มีหยัง แต่ว่าส่วนมากก็ยังมีอ่อนหลายอยู่ดอก ก็สิแก่ มีแจมธรรมดา เพราะว่าฤดูเห็ดก็มาหลายแล้ว มาดนแล้วก็น่าจะมีอยู่ครับ เอา เราเฮ็ดเป็นตอง เป็นตองไว้ 70 บาทแล้ววะ มาเอา มาเอาว่าซั่น กองละ 70 ส่วนมากจะอ่อน ส่วนมากจะอ่อนแล้ววะ ส่วนหน่อยแก่ เอา 70 บาท เห็ดเผาะอะไรนี่ เห็ดเผาะฝ้าย ก็จะมีผสมเล็กหน่อยแล้ววะ เอา เห็ดเผาะบ้าน เห็ดเผาะบ้าน เห็ดเผาะบ้านๆ ช่วงนี้เป็นช่วงฤดูเห็ดนะครับ มีดอกแก่ดอกอ่อน พาย่างเบิ่งไปทางพี้ ตลาดนัดชุมชน ตลาดนัดชาวบ้านเพิ่นว่า ของฝากของขาย คักคือกันเด้ เอา พาย่างไปเบิ่งทางพู้น เป็นพวกหมูพวกเนื้อ หลายครับ ของอยู่ของกิน เอา ทางนั้นถั่ว ถั่วเรากำลังมัด เรากำลังมัด กำลังแต่ง กำลังสั่งเอา เรามาแต่งอยู่ครับนี่ เก็บมาก็มาแต่ง เราปลูกเองเนาะ เราปลูกเอง เอามาขายเอง เอา ของอยู่ของกินแบบบ้านๆ เฮา ย่างไปเบิ่งทางพี้ ทางนี้เป็นปลา ปลาดุก ปลาดุกเป็นฮวก เป็นกบ ปลาแจ้ว ปลาแจ้ว ของอยู่ของกิน อาหารสำเร็จ มีทุกสิ่งทุกอย่าง เป็นยำ เป็นยำ เป็นลาบ เป็นแกง แกงหน่อไม้ส้ม หวายก็มีเด้อครับ หวาย เอา ทางนี้ผู้ใดมักขม ขมตายบ่เอาเรื่อง เพิ่นว่า นี่ของขม โอ้ย มักอันนี้ มักลิ้นไหม้มาโพดแท้ เอา ทางนี้ตั๊กแตน ตั๊กแตน โอ้ย ยังยัง ยังยัง เอาหยังบ่พ่อ หน่อไม้ 20 บาท หน่อไม้ 20 บาทแล้ววะ 20 บาทจ้า เจ้าละ โอ้ ลาวยองอัน ลาวยองอันไหนพร้อม ลาวยองอันยานางให้พร้อม ยองยานางให้พร้อม มีแถมพร้อม ยองยานางให้พร้อม โอ้ย หน่อไม้ก็กินอยู่เรื่อยอยู่ เอา ย่างมาเบิ่งทางสิ ข่าเรา เป็นข่า เป็นหน่อไม้ หน่อไม้สด หน่อไม้ดอง 10 บาท 10 บาท ทุกอย่าง 10 บาท เรา ทุกอย่าง 10 บาท เรา ฮอด ฮอด ก็ฮอดเนาะ โอ้ย หนังเรา เอาหนัง ผู้ใดมักครับ ผู้ใดมักเนื้อก็เอาเนื้อ ผู้ใดมักหนังก็เอาหนัง ฮอด ทั่วโลกเลยแล้ว เอามาเบิ่งทางพี้ครับ เอาเบิ่งทางพี้ เป็นพวกผลไม้ ผลไม้ โอ้ย งามงาม เอาเบิ่งทางนี้ดีกว่าครับ จุดขาย ใหม่ๆ สดๆ ไต่โดงเดงโดงเดงอยู่ เอา มันกุ้งอีหยังล่ะ กุ้งแม่น้ำบ่ กุ้งแม่น้ำโขง กุ้งแม่น้ำโขง กุ้งแม่น้ำโขงแล้ววะ คักหลาย หลาย สุดยอดเลย ใส่จักลังอันนี้นี่ได้มาจังซี่ โอ้ กุ้งแม่น้ำโขง มันซ่อนนะครับ กุ้งแม่น้ำโขง ไต่งมเงี่ยมงมเงี่ยม คักหลาย เราเฮ็ดอย่างนี้รถเราก็ได้ สนุกสุข อ่ะ นี่แหละครับ เส้นทางเชื่อมต่อระหว่างอำเภอตระการไปอำเภอเขมราฐครับ ตอนนี้ผมอยู่ที่หน้าวัดขุมคำครับ หน้าวัดขุมคำ นี่ครับ เดี๋ยวผมจะเดินทางกลับครับ เดี๋ยวผมจะรีวิวถนนหนทางให้เบิ่งจักเล็กจักน้อยหนึ่งครับ นี่ครับ ทางสี่เลน เป็นถนนหนทางสี่เลน เชื่อมต่อระหว่างอำเภอตระการพืชผล อำเภอเขมราฐ อ้าว นี่ครับ เส้นทางเชื่อมต่อระหว่างอำเภอของประเทศไทย หรือว่าของจังหวัดอุบลราชธานี ข้างหน้านี่ก็เป็นตลาดครับ เมื่อคืนนี้ผมก็มาถ่ายตลาดนี่แหละครับ มาถ่ายตลาดก็เลยเข้าไปในวัดขุมคำครับ นี่ครับ ภาพบรรยากาศ เดี๋ยวถ่ายภาพบรรยากาศข้างทางให้เบิ่ง นี่ครับ ข้างในนี่เป็นตลาด เดี๋ยวผมจะไปกลับรถครับ ไปกลับรถย้อนคืน หรือว่าย้อนกลับ เพื่อจะเดินทางเมือครับ เอา นี่ เป็นทางสี่เลนนะครับ ทางสี่เลน ทางสี่เลนครับ เป็นทางที่กว้างขวาง ทางกว้างขวาง มีปลูกต้นไม้ต้นตอก ข้างถอกข้างทาง ส่วนนี้ก็เป็นช่วงเช้าๆ แดดกำลังจะแจ่มครับ ไฟถนนหนทางบ่ทันดับอยู่ ไฟส่องทาง ไฟส่องแสงสว่างยังหุ่งเสยอยู่ เอ้า นี่แหละครับ กลับรถ